بسم الله الرحمن الرحيم. ޛިކުރު ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދާން ކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަސްބީޙަ ކިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުން. އާދެ، ޛިކުރު ކުރުމަކީ އެއީ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެމެދު އޮންނަ ގުޅުން ވަރުގަދަ ކޮށްދޭ ކަމެއް، އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވުމަށް ލިބޭ ރަނގަޅު ފުރުޞަތެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فاذكروني أذكركم. ފަހެ ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ މަތިން ހަނދުމަކުރާށޭ، އޭރުން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން މަތިން ހަނދުމަކުރާހުށީމޭ. ދަންނަބޭކަލުން ވިދާޅުވަނީ، ޛިކުރު ކުރުން ދެބަޔަކަށް ބެހިގެންވޭ. އެއީ ލަފްޒީ ޛިކުރާ، މަޢުނަވީ ޛިކުރު. ލަފްޒީ ޛިކުރަކީ އިންސާނާގެ ދުލުން ކުރާ ޛިކުރު. އެއީ ތަސްބީޙަކުން، ތަޙްމީދު ކުރުން، ﷲ އަކްބަރު ފަދަ ކަލިމަތައް ކިޔުން، ހެޔޮ ބަސްތައް ބޭނުން ކުރުން، ކީރިތި ޤުރުއާން ކިޔެވުން. މަޢުނަވީ ޛިކުރަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބަށް ބިރުވެތިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވުން. އެހެންވީމަ، އަޅުގަނޑުމެން މިފަދަ މައްސަރެއްގަ ﷲ އަށް ޛިކުރު ކުރުންމަތީ ދެމި ތިބެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެންމެހާ ހެޔޮކަންތައް ކުރުންމަތީ ދެމިތިބެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ނަހީކުރެއްވި އެންމެހާ ކަންތައްތަކާ ދުރުހެލިވާންޖެހޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން ދުލުން ޛިކުރު ކުރުން މަތީ ދެމިތިބޭށޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.